কি অই যায়গই? এক অই যায়গই। হদ্দে ইয়াল্লাই মদিনাবাসী হদ্দে ইমাম হুসাইন রাদিয়াল্লাহু হদ্দে অনত্তে যা ফইত্তো ন, আগে এই চিডির ফলাফল এক্কানা টেস্ট গরি চাই। অনে ন যাইয়েরে অনর চাচতো ভাই, ইবা তো আওলাদে রসুল, অনর চাচতো ভাই মুসলিম ইবনে আকিলরে ফাঠো। ইবা ফরিবেশ ইয়ান যুদি ভালা দেকে দে অয়, ইবা এক্কান অনর হাছে চিডি লেকিলে ভালা, যুদি ভালা অই থাকে এত্তে যাইয়ো, বড় গরি হঅ। হতা সুন্দর নয়? অনে ন যাইয়েরে অনর চাচতো ভাই মুসলিম ইবনে আকিলরে ফাঠো। ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু শেষ পর্যায়ে মুসলিম ইবনে আকিলরে ফাঠাইয়ে, হঅ না? ফাঠাইয়ে দে ফাঠাইয়ে। ইবারে ফাইয়েরে, ইবা তো تیری نسل پاک میں ہے بچہ بچہ نور کا। আঁর নবীর আওলাদেগুন যত চাইবে অত সুন্দর ন? এইসে হঅ না। আঁর দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাই, ইবা আঁর দাদা হুজুরে ফোয়া যিবা নয়নর মণি দি গেইয়ে, সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাই লাখুটি মাইনষত্তুন বাছি লই ন ফারিবে? ইবাত্তুন আবার যিবা অইয়ে, সৈয়দ মোহাম্মদ তাহের শাহ মাদ্দাজিল্লুহুল আলী, ইবা লাখ মানুষত্তুন বাছি লই ন ফারিবো? ইয়াল্লাই চাচতো ভাই মুসলিম ইবনে আকিল রাদিয়াল্লাহুরে ফাঠাইয়ে। ইবারে ফাইয়েরে ইরাকবাসীয়ে, ও মার মা, এইল্লা সুন্দর, এন সুন্দর, আঁর নবীর বংশরে যেত্তে ফাই ফেলাই, তইলে আর নিয়ত নাই। এনে লাখ লাখ মানুষ যেত্তে নিয়ত এন বাঁধা বাইন্দো দে, ইবার আতে আতে দে দে এক লাইতত, এক দিনত, এক অবস্থার মইধ্যে 40,000 মানুষ বায়াত অই গেইয়ে গই। ফরিবেশ ভালা না? ভালা না? যেডে হার ঘরত লই যাইবো, দিশা ন ফার, ইবা হদ্দে আঁর ঘরত আইয়ো, ইবা হদ্দে আঁর ঘরত আইয়ো। কারণ আওলাদে রসুলর এক্কানা কদম ফেলাইবাল্লাই, ঠিক নে? এডেও ফরিগে দে ন? এইসে হঅন নি? যেডে এডে ন আইয়ে, যিন্দি ইন্দি কদম ন ফরে, জাগা বুঝিয়েরে আওলাদে রসুলর চোগে দেখে হুন্দি যাইলে ইয়ান ফজিলত পূর্ণ অইবো, ঠিক নে? তাইলে ঠিক আছে, আওলাদে রসুল ইমাম হুসাইন রাদিয়াল্লাহুর হাছে চিডি এক্কান মুসলিম ইবনে আকিলে লেকের, এহন আর কুফাবাসীয়ে ন লেকের, এই ইরাকের মানুষে ন লেকের, এহন ডাইরেক্ট লেকের দে আওলাদে রসুল মুসলিম ইবনে আকিলে। হদ্দে, অ ভাই, ফরিবেশ ভালা আছে, আঁরা তো 40,000 মানুষ কি অইয়ে? বায়াত অইয়ে, চিডি আই মদিনাত ফোঁইছ্যে। ইমাম হুসাইন রাদিয়াল্লাহু হদ্দে ফরিবেশ তো কি আছে? অনুকূল আছে, ভালা আছে, আওলাদে রসুলুল্লাহ ফাগল। এই সুযোগে কুফার গভর্নর ওবায়দুল্লাহ বিন জিয়াদ, ইবারে ইবনে জিয়াদ হঅ। এজিদর ইবা আরেক রানিং এজিদ। ইতে হদ্দে ইবার আতে 40,000 মানুষ বায়াত অই গেইয়ে গই, আঁই অইলাম দে কুফার গভর্নর। ইবা যে জোয়ার লাইম্যে, আঁর গভর্নরি যাইবো যাইবো দে এজিদর চেয়ার ইয়ান উদ্দু যাইবো গই, ইতে এক দুঁরে কুফার গভর্নর গেল গই দে কার হাছে? কেন ন বুঝদ্দে? এজিদর হাছে যাইয়েরে, এজিদ তো ঠেঙর উদ্দি ঠেং তুলি নাচের, ইতে তো মদের ফাগল, মাইয়াফোয়ার নাচের ফাগল। ইতারে হদ্দে তুই বই লইস দে না, হদ্দে কিয়া? হদ্দে এক্কেবারে ফরিবেশ শান্ত। এজিদে হদ্দে ফরিবেশ, হদ্দে শান্ত নাই। ইমাম হুসাইন রাদিয়াল্লাহুর চাচতো ভাই আইস্যে মুসলিম ইবনে আকিল, ইবার আতে 40,000 মানুষ কি অইয়ে? এই 40,000 মানুষ এই জমানাত হদ্দে বেগ্গুনে আই যুদি তোরে ঘিরি ধরে দে অয়, এক টুরা ভাগত ফইত্তো ন। তুই হন চেয়ার লই ঘুরদ্দে, এই সুযোগ কি ফালি কি ন ফালি, এই সুযোগে আওলাদে রসুল ইবারে কেন গরিবা, না দুঁরাইবা, না কতল গরিবা, এক্কান সিদ্ধান্ত ল। হদ্দে কেন গরা যায়? শেষ পর্যায়ে কি গইল্লো? মুসলিম ইবনে আকিলরে কলা কৌশল দি, বউত লাম্বা ঘটনা। শেষ পর্যায়ে তাঁই মুসলিম ইবনে আকিল এবং তাঁর দুয়া সন্তান মোহাম্মদ, ইব্রাহিম, দুনুয়া সন্তান সহ বাফেরে সহ নির্মমভাবে শহীদ গরি দিয়ে। ইন্না লিল্লাহি। শেষ। কিন্তু চিডি মদিনাত, চিডি মদিনাত। কিন্তু এই ফাঁকদি মুসলিম ইবনে আকিল এবং তার দুয়া সন্তানরে, হঅ না, হঅ না। আরগুন ডরে ভরে যার যার ঘরত তেতে গেইয়ে গই, কেউ ডরে মাতের না? ন মাতের। ইমাম হুসাইন রাদিয়াল্লাহু হদ্দে যেডে 12,000 চিডি আই গেল গই, আর বইতে আইলাম নাই, এডে আঁর চাচতো ভাইও হদ্দে ইবার আতে 40,000 মানুষ, তইলে রওনা দি মদিনাত্তুন মানুষজন বাইছতে বাইছতে নবীর আওলাদ লইল দে হজন? 22 জন। রসুল পাকর আওলাদ লইয়ে দে। আর 50 জনে হদ্দে, আঁরাও অনর লগে যাইয়ুম। মোট অইয়ে দে? কেক্কান বড় গরি হঅ না। রসুল পাকর আওলাদ, আওলাদে রসুলরে ভালোবাসি গেইয়ে দে? মোট অইয়ে দে? খুব খিয়াল গরিগো। উনিয়া যুদ্ধত যাদ্দে না দঅতত যাদ্দে? গম গরি বুইজ্জো, যুদ্ধত গেলে তো যুদ্ধর সরঞ্জাম লই, হাজার হাজার রসদ লইয়েরে, যুদ্ধওয়ালা লইয়েরে যাইতো। এই যে হন নি? কারবালা বুঝিবা আগে গম গরি। রওনা দিয়ে, এডে দিয়ে দিদি স্ত্রীয়ে হদ্দে আঁইও যাইয়ুম। আহা। শহরবানু হদ্দে আঁইও যাইয়ুম। বড় বইন জয়নাব বেগম, মা ফাতেমার মেয়ে। জয়নাব বেগম হদ্দে, "অ ভাই, তুঁই যেত্তে যাইতা লাইগ্গো, ইসলামর দাওয়াতত আঁরেও শরিক গরো না, আঁইও যাইয়ুম।" ইবা যার যার, ইমাম হোসাইনর মেয়ে সকিনা বেগম। ইবা হদ্দে আঁইও যাইয়ুম। এইল্লা গইত্তে গইত্তে নবী ফরিবারর হজন হইলাম? 22 জন। নবীর আওলাদরে ভালোবাসিয়েরে গেইয়ে দে? মোট অইয়ে দে? এ 72 জন রওনা দিয়ে। রওনা যেত্তে দিয়ে, যাইয়েরে ফোঁইচ্ছে, এবার আঁই মূল হতা হইর। 6 তারিখত যাইয়েরে কারবালাত ফোঁইচ্ছে। 6 তারিখত্তুন কারবালাত ফোঁইচ্ছে হনা? কারবালা ইয়ান হডে, ইয়ান কুফাত্তুন দুই মঞ্জিল ঢাকদি। এনে যাইয়েরে ফোঁইচ্ছে। ফোঁছনর ফরে ইমাম হোসাইন রদিয়াল্লাহু আনহু ইক্কে ইক্কে তা চা ন যার। আপাতত এক্কান তাবু টাকো, ফুরুষর লাই এক্কান, মহিলার লাই, ফুরুষর লাই, মহিলার লাই এক্কান টাকো, ফুরুষর লাই এক্কান, এক্কান সুন্দর গরি তাবু টাকো। এ তাবু টাইকতো যাইয়েরে যিন্দি কুরের, ইন্দিত্তুন কি উডের? এসে হন নি? ইমাম জয়নাব বেগম, মাইয়্যাফোয়া মানুষ, অন্তর নরম। মহিলা অদে মা বইন অলর অন্তর। অ ভাই, এডে তো যিন্দি কুরির ইন্দি লক্ত উডের। জাগা মনে অদ্দে সুবিধার ন। লক্তর সিঙ্গেল বড় কঠিন। ইন্দিত্তুন চলো যাইগই। যাইয়েরে আরেক্কানা জাগা দূরে গেল। ইন্দি কুরেদ্দে দে ইন্দিও এক্কই। উইক্কে গেল চাইল, ইক্কে গরেদ্দে এক্কই। শেষ পর্যায়ে জয়নাব বেগমে হদ্দে, "অ ভাই, গারা দূরত্বক। হনো মানুষজন আইয়ে নি চঅ। কেউ আইলে ফুসার আসার লইবা দে, জাগা ইয়ানর নাম কি?" দে কাফেলা উগ্গুয়া আইয়েরে মিক্কে যারগই। এ উনরে ইমাম হোসাইন রদিয়াল্লাহু ডাইক্কে, "ওবা, অনরা হডে যাইতা লাইগ্গো, অনরা হডিয়ার মানুষ?" হদ্দে, "আঁরা এডিয়ার মানুষ, আঁরার বাড়ি ওই আমরিয়া নামক জাগা এক্কানত আঁরার বাড়ি।" তই এই জাগাআনর নাম কি? হদ্দে এই জাগাআনর নাম অইলদে কুরবে বালা। কুরবে, তার মানে কারবালা আরি। কুরবে বালা। ইমাম হোসাইন রদিয়াল্লাহ আতিক্কা মনত ডর গলই গেলগই। অনাতি একদিন ইসলামর লাই জান দিয়া ফরিবো, প্রাণ দিয়া ফরিবো। এক লানর মইধ্যে হাসান রদিয়াল্লাহরে বোয়াইয়ে, আর এক লানত ইমাম হোসাইন রদিয়াল্লাহু তাআলা আনহুরে বোয়াইয়ে, দুনুয়ারে লানত, লান মোবারকত আঁর নবী বোয়াইয়েরে প্রশ্ন গরের, "অ নাতি, 63 বছর জিন্দেগি ন হাই ন দাই ফেডত ফাত্তর বাঁধিয়েরে এই ইসলামটাকে আমি সাজিয়ে দিয়েছি। মতান্তরে ইসলামত 127খান যুদ্ধ অইয়ে, 27খান যুদ্ধর সেনাপতি আমি রসুল ছিলাম। ফিডর উদ্দি উঁডর ভারাল তুলি দিয়ে, বৃষ্টির মতো তাইফর ময়দানত ফাত্তর মারিগে, এইল্লা কষ্ট গরি আঁই ইসলাম ইয়ান সাজাই দে। অ ফুত, অ নাতি অল, এডে তো আস্তে চারগো সন্তান আল্লায় দিয়ে, নাবালেক অবস্থায় দুনিয়াত্তুন আল্লায় লই গিয়ে গই, কারণ ফোয়া থাইলে ইবা নবী দাবি গরিবো বুলি আল্লায় লই গিয়ে গই। তোরা নাতি দুনোজনরে আল্লায় বাঁচাই লাইবো, কিন্তু অ নাতি, আঁই যুদি রওজা মোবারকত যাইগই দে অয়, এই সাজাইন্না বাগানত কেউ যুদি আঘাত গরে দে অয়, ইসলাম ইয়ানরে যুদি গুঁড়ি দে দে অয়, নষ্ট গরি ফেলাইতো চা, তোরা দুনু ভাই বাঁচি থাইলে এঁত্তে কেন গরিবি, আঁই নানারে এক্কানা উনাই দঅ। উচ্চস্বরে বলুন সুবহান। সঙ্গে সঙ্গে ইমাম হোসাইন রদিয়াল্লাহ নানাজানর শরীর মোবারক ধরিয়েরে হদ্দে, অ নানা, আঁই ইমাম হোসাইন যুদি বেঁচে থাকি, আমার রক্তের বিনিময়ে, জানের বদৌলতে হলেও আপনি নানার ইসলামটাকে আমি রক্ষা করব। سلطان کربلا کو ہمارا سلام، سلطان کربلا کو، جانان مصطفیٰ کو ہمارا سلام، صلاۃ یا۔ শিয়ার ইবা জোরে ফইত্তাম হইদ্দে, নমাজ ইবা আমল, আর নবীর আওলাদরে ভালোবাসন ইয়ান ইমান। আইচ্ছা, হন নি? নমাজ ইয়ান, নবীর আওলাদরে ভালোবাসন ইয়ান। নমাজ এক অক্ত ছুডি গেলে কবিরা গুনাহ অইবো দে। কিন্তু ইমান ছুডি গেলে জাহান্নামি। ইয়াল্লাই চিল্লাইয়েরে ফইত্তাম হইদ্দে, মরিবার টাইমত বোবা অই মরা ফইত্তো ন, কলমা ফরিয়েরে, আওলাদে রসুলরে, নবীরে চাইয়েরে দুনিয়াত্তুন যাইত ফারিবা। এলাকা গলা ছাড়ি ফরো, سلطان کربلا کو، ہو جانان مصطفیٰ کو ہمارا سلام، سلطان کربلا کو ہمارا سلام، صلاۃ یا۔ اصغر ننھی جان پہ لاکھوں درود ہو، معصوم بے خطا ہو، معصوم بے خطا ہو، ہمارا سلام ہو، سلطان کربلا کو ہمارا سلام، جانان مصطفیٰ کو۔ আলহামদুলিল্লাহ। অনরার বুঝত আইস্যে না? সহজ ভাষার ওয়াজ। সিঁড়ি ফোঁছনে, তইলে জাগার নাম হইলদে কুরবে, হঅ না কুরবে, ইয়ান কারবালা। ইমাম হুসাইন রদিয়াল্লাহু মনে মনে ভাবের, إن أمتي ستقتل ابني هذا। অ নাতি, একদিন মনে অদ্দে তোঁয়াত্তে ইসলামর লাই কোরবান অওয়া ফরিবো। কোরবান যেদিন অইবা, কিন্তু এন জাগাত তোঁয়ারে নিয়েরে ফোঁছাই ফেলাইবো, জাগা ইয়ানর নাম থাইবো দে কুরবে বালা। ইমাম হুসাইন রদিয়াল্লাহু হদ্দে, আঁর নানার হতা হনো সহি অই যাননি, আঁই নইলে ঘুইত্তে ঘুইত্তে এডে আই ফোঁছি গেলাম গই। আঁর রাস্তাগা বদলি গেল গই। আওলাদে রসুল 22 জন ভালোবাসি গেইয়ে দে, 72 জন কারবালাত ফোঁইছ্যে দে, ইয়ান ইয়া কুফার গভর্নর। আগে আছিল নোমান বিন বশির, ইবারে বাদ ফেলাই দি ইবনে জিয়াদে গভর্নর অইয়ে, ওই শতান ইবে। ইবে গভর্নর ইবে আওলাদে রসুল যে এডে আইস্যে কারবালাত, ইয়ান ইতে খবর ফাইয়ে। খবর ফাইয়েরে এজিদর হাছে গেইয়ে। হদে ইয়া তো মুসলিম ইবনে আকিলরে তো শেষ গরি দিলে, ইয়া তো হামার উগ্গা বাইরগে, নবীর আওলাদ ইমাম হোসাইন রদিয়াল্লাহু আইস্যে। তুই ইমাম হোসাইন আইয়ন মানি তোঁয়ারে তো ফানির মতো উড়াইয়েরে ফেলাই দিবো। আইস্যে হন নি? আওলাদে রসুল যেডে আইস্যে এডে তুই গনার নাই তো। আইস্যে হঅ না। যেডে আওলাদে রসুল এই মসজিদত আই গেইয়ে গই, কি ইমামতি আঁই গরিগম দে না ইবা গরিবো দে? তা আঁই গরন মানি আঁরে ঝাঁডা দিবি, এগুনে ন বাইর গেইবো? হইবো দে তুই তো দে ফানি এদ্দের মেডি ন বুঝর। তে শেষ পর্যায়ে এজিদে, এই ইবনে জিয়াদে হদ্দে এহন কি গরিত্তারি, এজিদে ইবারে বুদ্ধি লর, হদ্দে কেন গরিত্তারো, হদ্দে কেন ন, ঘিরি ফেলো। 72 জনরে? হজন লইবে? হদ্দে 10,000। হজন লইবে? আচ্ছা, এনে মানুষ হজন? তো 10,000 কা লইলে? এজিদে হদ্দে 10,000 মানুষ কিত্তে? 72 জন হইতে লাইগ্গো, মাইয়াফোয়া আছে হর। ইবনে জিয়াদ বড় চালাকও আছিল, শতানও আছিল। ইতে হদ্দে ইমাম হোসাইন, তুই বউত তইজ্জন, এডে আলী আসগর, আলী আকবর, শহরবানু, জয়নাব বেগম, মাইয়্যাফোয়া দেখি তুই নরম অই ন যাইয়ো। ইবাত্তে যে তলোয়ারগান আছে, ইয়ান হনো সাধারণ হনো তলোয়ার ন, ইয়ানর নাম সাইফুল্লাহ। আল্লার তলোয়ার, ইয়ান জান্নাতত্তুন রসুলরে দিয়ে দে, রসুলে পাক হযরত আলীরে দিয়ে, হযরত আলী রাদিয়াল্লাহু তাআলা ইমাম হোসাইনকে দিয়েছে। এইলে 10,000 ন অইলে 10 কোটি মানুষরে ইবা তলোয়ারর আগাত লই ফেলাইত ফারিবো। আঁরা আওলাদে রসুল ইমাম হোসাইনরে ডরাইদ্দে ন। সাইফুল্লাহ ইয়ানরে ডরাইদ্দে, ইয়ান দুইমুখী। ইয়ান মুখোয়া। ইয়ান দুনিয়াবি হনো তলোয়ার বাজিলে ইয়ান শেষ অই যাইবোগই, গলি যাইতোগই। আঁধারত, আঁধার গলাত ইয়ান লাইটর মতো জ্বলিতো, ইয়ানর লাই আর হনো বাত্তি ন লাগতো। শত শত মানুষ ইয়ানর ফথ দিয়েরে চলিত থাইকতো। আহা। 10,000 মানুষ ঘিরি ফেলাইল। এই টাইমর মইধ্যে সেনাপ্রধান আছিল দে হুর বিন এজিদ। 10,000 এজিদ বাহিনীত ফাটাইয়ে দে যিবা সেনাপ্রধান আছিল, ইবার নাম আছিল দে হুর বিন এজিদ। আচ্ছা, আরেক্কান লাগাই দেক। আর কি অইবো? ইতে মুতনি আইস্যে ভালা। হতন বইতে অইবো, ইতে আঁই দে এতন আছে দে। আরেক্কান সামনে আইয়ো। সালাতুন ইয়া। শুকরিয়া জানাই। মসজিদত এদুয়া মানুষ ন। আঁরা বউত মসজিদত ওয়াজ গইত্তো গেলে মুসল্লি তোয়াই ন ফাই। ইতে হদে শুক্কুরবার গল্লে যে তুই বুধবার এক্কা মিলাদ ধর। এডে এদুয়া মানুষ যে আইস্যন, শুকরিয়া জানাই। আল্লায় অনরা বেগ্গুনরে কবুল গরক। মসজিদমুখী গরক। কিয়ামতর দিন আঁর রসুলর ছায়াত থাইত ফারির মতো তৌফিক দোক। আমিন। তুই মাইকওয়ালা না? তুই এক্কান ইটও তোয়াই ন ফারদে না ইন্দি তলাত দিতি? হা হা, ডিজে গ্রুপ, চা, চুল কইল্লে। যা, এক্কান ইট তোয়াই লই আগই, যা তোর ছুটি। বাজাই দিক্কে তুই। তোর তোয়াই দে তন, সালাতুন ইয়া। سلطان کربلا کو ہو، سلطان کربلا کو ہمارا سلام ہو، جانان مصطفیٰ کو ہمارا سلام، صلاۃ یا۔ اکبر سے نوجوان بھی زخموں چور چور، ہم شکل مصطفیٰ کو، ہم شکل مصطفیٰ کو ہمارا سلام ہو، سلطان کربلا کو ہمارا سلام، صلاۃ یا۔ আল্লাহ আমাদেরকে কবুল করুক। কয় হাজার? 10,000 হঅ না? 10,000 সৈন্য, 72 জনকে ঘিরে ফেললেন। সেনাপ্রধান হুর বিন এজিদ, উনি বেয়াদব ছিলেন না আদবওয়ালা ছিলেন? না, বেয়াদব ন, আশেক রসুল ছিলেন উনি। কিন্তু উনি আসলেন, 10,000 সৈন্যকে দাঁড় করাইলেন। কেউ বলে 1000 ছিল, ন, শেষ পর্যায়ে উনি এসে তাঁবুর কাছে আসলেন। আসসালামু আলাইকুম ইয়া আহলে বাইত। সালাম দিতে আওলাদে রসুল ইমাম হোসেন রদিয়াল্লাহু বার অইয়্যে, তুঁই হন? আঁই এজিদর ফক্কত্তুন আইস্যি দে। আরে, হুর বিন এজিদে হঅদ্দে নবীর নাম উন্নি দে, হনদিন চোগে ন দেখি, রসুল পাকে দুয়া নাতি আছে হইয়ে, ইমাম হাসান আর হোসাইন রদিয়াল্লাহু তাআলা আনহুমা, এ নাতি দুনুয়ারে আঁর নবী বলে চুমা দিতো, এগুনরে চাইলে নবীরে চাইয়ে ফান লাইগতো, এগুনর খুশবু লইলে নবীর খুশবু লইয়ে ফান লাইগতো। আরে ইমাম হোসাইন রদিয়াল্লাহু, হুর বিন এজিদ সেনাপ্রধান, 10,000 সৈন্য লই আইস্যি দে, অনরে দেখি তো আঁর অন্তর গলি গিয়ে গই, আঁরে এক্কানা সুযোগ দঅ, আঁই অনর কদমত উগ্গা চুমা দি। উচ্চস্বরে বলুন সুবহান। আঁরে এক্কিনি গরি সুযোগ দঅ, ইবা এই চুমা দিল। হুজুর, অনে কি উইন্নন না? ইমাম হোসাইন হদ্দে, আঁই কি উইনতাম? ওরে, অনরে হনে হইয়ে এডে আইবেল্লাই? এই কুফার জবিনত, দামেস্কর জবিনত, ইরাকর জবিনত এগুন বেওফাই মানুষ ন না? এগুনর লই, হযরতে আমিরে মুয়াবিয়ার লই, হযরত আলীর লই এক যুদ্ধ অইয়ে রে, ফিল গরম অইল অইয়ে, এডের ভিতরে এজিদ উগ্গা অইয়ে দে ইবা আরো কঠিন মিক্কা অই গিয়ে গই। অনরে আঁই শ্রদ্ধা গরি, জানত্তুন মহব্বত গরি, অনে যে মদিনার ফঁত ধরি আইস্যন, আজিয়ার রাইতত অনে সেই মদিনার ফঁত ধরি যন গই, এ নবী ফরিবারগুন রক্ষা অইলে আঁত্তে বেশি ভালা লাইবো। উচ্চস্বরে বলুন সুবহান। ফরামর্শ দিয়ে না? হদ্দে আঁই যাইয়ুম কেনে? তোরারগুনে তো ঘিরি রাইক্যে। হদ্দে আঁই অনরে রাস্তা গরি দিয়ুম। অনরে যাইবাল্লাই উগ্গা। তইলে মহব্বত আছে। আঁই বেই রাস্তা গরি দিলে ইন্দি যাইয়ুম গই। যাইয়ুম গই হইতে সারা রাইত আঁইট্যে হঅ না, সারা রাইত হাঁটতে লাগলেন। দে দে ঘুইত্তে ঘুইত্তে ফজর অই গিয়ে দে, এখনো কারবালাত। কেউ কেউ হদ্দে একেবারে 3 দিন, 3 রাইত এভাবে আঁইট্যে। কিন্তু ঘুরি ঘুরি থাই গিয়ে দে নিশ্চয় হনো না হনো নসিবত। جھکاتا ہے سر پر نگاہ خدا میں، وہی ہے قلم و گیہ کربلا میں۔ شہادت کی منزل، شہادت کی منزل کوفہ میں ہے، میں مردہ نہیں ہوں، جلایا گیا ہوں۔ صلاۃ یا আল্লাহ আঁরারে এই যতক্ষণ বসে থাকবেন, এই নবীর আওলাদে রসুলর হতা যত উনিবেন, মউত ইয়ান তো একদিন অই যাইবো গই। আঁর রসুলরে হইত ফারিবেন, আওলাদে রসুলরে হইত ফারিবেন, অনরে ভালোবাসি এক্কান রাইত আঁরা ওই মসজিদর মইধ্যে কোরবানি দিলাম, ওই আওলাদে রসুলর বয়ান শুনতে শুনতে, দরুদ শরীফ ফরি ফইত্তে ফইত্তে আঁরার রাইত গিয়ে গই দে খবর ন আছিল। উচ্চস্বরে বলুন সুবহান। ইয়ান আঁর নবীরে হইত ফারিবে। আইয়ন, হুর বিন এজিদ কদমত চুমা দি ক রাইত? দাদা, ঘুইত্তে ঘুইত্তে? অদত হঅ না? شہادت کی منزل। মনে অর দে ইয়ান এডে আছে আঁর শাহাদত। নইলে আঁই 3 রাইত আঁডিলাম দে কা, অদত থাই গেলাম গই। নিশ্চয় আঁর শাহাদত এডে আছে। شہادت کی منزل کوفہ میں ہے، میں مردہ نہیں ہوں، جلایا گیا ہوں۔ صلاۃ۔ যাইত ফাইজ্জে না? গেইয়ে গই 10,000 সৈন্য। উইতারে হদ্দে ইবনে জিয়াদ, শতান্ত। তোরারে ফাটাইলাম দে ইমাম হোসাইনরে দুঁরোয়া, ন ব্যবস্থা এক্কান গর, নইলে শহীদ গর, নয় কতল গর, আইগে গেলি। হদ্দে ইতারা তো কিয়রে ডিস্টার্ব ন গরের, জুলুমও কিয়র উদ্দি ন গরের। তই এহন ইয়াল্লাই আই গেই দে এরি। হদ্দে তোর দুয়ারা অইতো ন। হুর বিন এজিদরে সেনাপ্রধানরে হদ্দে তোর দুয়ারা। মনে অদ্দে তোর লই ইবার লই ভালোবাসা জইম্মে। এই যে হঅন নি? মনে অদ্দে ইবার লই তোর লই। ইবারে কি গরি ফেলাইল? বাদ দি ফেলাইল, টাইম অইলে ফাটাইয়ুম। এদ্দুর তুই থাক। আর উগ্গুয়ারে ঠিক গইল্লো, অ, ইবে ঠিক গইল্লো দে আমর বিন সাদ। সেনাপ্রধান আর উগ্গা ঠিক গইল্যো দে ইবার নাম আমর বিন সাদ, নাম্মান খিয়াল রাইক্যো। ইবারে ডিডাইয়ে সৈন্য আরো বাড়াই ফেলাইল, 22,000 হঅনা? আঁই কুরাই ফেলাইদ্দে 22,000 সৈন্য দি লিস্টি এক্কান বানাইয়ে এজিদর, ইবনে জিয়াদে লিস্টি বানাইয়ে দে কি, এজিদরে ইমাম হোসাইনর জবানে আমিরুল মুমিনিন হোয়া ফরিবো। কে খুশি অইলা দে না, বড় গরি হঅ না। কি হইতো? আমিরুল মুমিনিন। হনে হইতো? ইমাম হোসাইন। মানে জায়েজ গরাইল দে। 2 নম্বর মদ জায়েজ, এগুন জায়েজ, শরাব জায়েজ, নর্তকী জায়েজ, মাইয়াফোয়ারে বিয়া গরন, বইনরে বিয়া গরন জায়েজ। এগুন তো লেইক্কে লেইক্কে শর্তনামা আরি। হঅ না কি নামা? হ্যাঁ। এগুন লইয়েরে, ওই কি নাম উগ্গা হইলাম দে এতন? এই যে ফরি গেইয়্যি। আমর বিন? ইতে আইয়েরে 22,000 সৈন্য লইয়েরে ঘিরি গেইয়্যে গই। এডে হুর বিন এজিদরে গরি ফেলাইল দে সেকেন্ড। হঅ না? উইবারে বানাই ফেলাইল দে ফার্স্ট। হুর বিন এজিদ আছে, 22,000 সৈন্য কারবালা ঘিরি ফেলাইল, ফদ্দগান ইমাম হোসাইনরে ধরাই দিল। ইয়ান মানিলে সোনালি তাজ ফরাই গোডা ইরাকত ঘুরাইবো। গম গরি বুইজ্জো। ইয়ান মানিলে, ইয়ানত সাইন দিলে, অনরে সোনালি তাজ ফরাই গোডা ইরাকত। আর যুদি ন মানো দে অয়, ন মানিলে তইলে আগামী কাইল যুদ্ধর জন্য প্রস্তুত গ্রহণ করো। উচ্চস্বরে হঅ, নাউজুবিল্লাহ। ইমাম হোসাইন রদিয়াল্লাহ ফদ্দগান ফরি চাইয়েরে, ইমাম হোসাইন রদিয়াল্লাহ হঅদ্দে গুন আঁর নানা জানে এত সুন্দর গরি ইসলাম বানাই দি গেইয়্যে গই দে, জান কোরবান দিয়ে দেব, তবুও এই এজিদের লিস্টির মধ্যে আমি সাইন দিব না, এজিদকে আমি আমিরুল মুমিনিন মানব না, আমি নিজের জান কোরবান দিব, এজিদকে তুমি বলে দিও। উচ্চস্বরে বলুন সুবহান। তইলে এহন যুদ্ধর প্রস্তুতি। এজিদর কাছে লিস্টি ফোঁইছ্যে, অনরে ধুলার নানও ন মানের। ধুলার নানও, মানুষ তো আরো বাড়াই দি, 22,000। হঅ না? মানুষ আছে তো 72 জন। কিন্তু সৈন্য বাড়াই দে 22,000। তো 72 জন মানুষ মারিবেল্লা 22,000 মানুষ লাগে না? ও হইলাম দে কি? এই যে হঅন নি? তলোয়ার সাইফুল্লাহ। এক্কানা গরি গভীর চিন্তা। শেষ পর্যায়ে চাইরো মিক্কা ঘিরি লইয়ে, আগামী কাইল যুদ্ধ। যুদ্ধ যেত্তে অইয়ে, আজিয়া ধরো না 9 তারিখ, চাঁদের? তইলে 10 তারিখ কি অইবো দে? যুদ্ধ অইবো দে। ইমাম হোসাইন রদিয়াল্লাহ চিন্তাত ফরি গেল গই, যুদ্ধর হতা তো হই ফেলাইলাম, হন রণক্ষেত্র অই যার গই, 22,000 সৈন্য তো এডে ঘিরি ফেলাইয়ে, সামনে কি অর হইত ফাইত্তাম ন। এই চিন্তা গরি বেয়াগুনরে লইয়েরে, 50 জন আশেক আইস্যে দে এগুনরে ডাকিল, নবী পরিবারের আওলাদ, জোয়ান যেগুন আছে এগুনরে ডাকি লই এশারের নামাজ আদায় করলেন জামাত সহকারে। আওলাদে রসুল এশারের নামাজ কি অইয়ে? আদায় অইয়েরে ওয়াজ গরা শুরু গইল্যো, ওয়াজ গরা শুরু গইল্যো। ও আঁরে ভালোবাসিয়েরে, নবী পাকের আওলাদকে ভালোবেসে তোমরা যে 50 জন আমাকে ভালোবেসে এসেছো, এজিদের সাথে শত্রুতা থাকলে আঁর আছে, আমার সাথে আছে, আপনাদের সাথে নাই। তোঁয়ারার ফোয়াছা কিল্লাই এতিম গইত্যা, জীবন কিল্লাই ধ্বংস গইত্যা, যে মদিনাত্তুন আইস্যো, তোঁয়ারা সে মদিনাত যঅগই, তোঁয়ারারে লই এজিদে হনো ডিস্টার্ব গইত্যো ন, যা গরা ফরে এজিদে আঁই ইমাম হোসাইনর লই গরিবো দে। 50 জনে আগরি দিয়ে, ইয়ান হন্ডইক্যা গরি ওয়াইজ গরি দিল। ইমাম হোসাইন রদিয়াল্লাহু তাআলা আনহু ইতারা আতজোর গরি ফেলাইল 50 জন বিয়াগুন। ও আওলাদে রসুল, অনের যে ওয়াজ গরি দিলেন, অন্তর ঠান্ডা অইয়ে, কিন্তু বাঁচিলে 10 বছর বাঁইচ্যুম, বাঁচিলে 20 বছর বাঁইচ্যুম, বাঁচিলে 50 বছর বাঁইচ্যুম, কিন্তু মরা একদিন ফরিবো। কবরত, হাশরত, আঁর রসুলর সামনে যেত্তে দাঁড়াইয়ুম, তখন আঁর রসুল চাই চাই হইবো দে, তোরা ন না কারবালাত আঁর নাতিরে ফেলাইয়েরে আই গেলি দে? আঁরা দয়াল নবীকে কি জবাব দেব, সেই উত্তরটা আপনি দেন। উচ্চস্বরে বলুন সুবহান। আঁরা নিজের জান আগে 50 জন কোরবানি দিয়ুম, অনে যিয়ান ফাইসালা, ইয়ান আল্লায় জানে আর রসুলও জানে। আঁরা এই কারবালা ছাড়ি ন যাইয়ুম। আহা। তইলে তাহাজ্জুদর টাইম অইয়্যে, জামাতে নামাজ অইয়্যে, ফজরর নামাজ জামাতে অইয়্যে, ফঅর ফাইট্যে, ফঅর ফাডি গেইয়্যে। হরে 6 তারিখত আইস্যে দে, কেউ হঅ 5 তারিখত গলইয়্যে দে, এদিনে ফানিও শেষ অইয়্যে, হানাও শেষ অই গেইয়্যে গই, মানে ফানিও নাই, হানাও নাই। ইতারা খিয়াল গইজ্জে দে, এডে তো দাওয়াতত আইস্যি দে না, আঁরারে মাইনষে হাবাইবো দে না। এডে যে এই অবস্থা অইবো ইয়ান তো খিয়াল ন গরে। শেষ পর্যায়ে, আহা, কি গইল্লো? ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহুর ইস্তিরি শহরবানু স্বামীরে ডাক দিল, "অ স্বামী, আজিয়া 4-5 দিন অইতে হানা ফানি তো আঁত্তে কিচ্ছু নাই, এহন তো এস্তনর মইধ্যে দুধ তো নুয়াইয়্যের, ফোয়া আলী আসগর, 6 মাইস্যা শিশু, ইবা তো আট্টাত্ত ছাড়ি দিয়ে, চোগও বন্ধ গরি ফেলাইয়্যে, লড়ের দে ন লড়ের, এহন কেন গরিত তারো, এ ফুরাত নদীর ফানি কুত্তায় হার, ইয়েলে হার, ফাইক ফক্কি হার, এক্কানা তারারে যাইয়েরে ইমানর ফরীক্ষা গরো না, যাইয়েরে ইমানর ফরীক্ষা গরো। কিয়া দাড়ি আছে, টুপি আছে, ফাগড়ি আছে, আজান আছে, একামত আছে, সইদা আছে, এইল্লা মানুষ্যুনরে ফরীক্ষা গরো না, যে আওলাদে রসুলর নাম নামাজত ন লইলে, ওয়ালা আলী ন হইলে নামাজ অইতো ন, আসসালামু আলাইকা আইয়ুহান নবী ন হইলে নামাজ অইতো ন, এইল্লা মানুষ্যুনরে যাইয়েরে হঅ না, উনতে এন্দু ন, এন্দু ন, বৌদ্ধ ন, খ্রিস্টান ন, সাম্য ন, জাম্য ন, বেগ্গুন এজিদি মুসলমান, যাইয়েরে এক্কানা ইমানর ফরীক্ষা গরো না। ফোয়াউয়া হোলত লই দুলদুল ঘোড়াত উডি ইমাম হোসাইন রাদিয়াল্লাহু ফুরাত নদীত গেল, যাইয়েরে এই ফুরাত নদী যারা ঘিরি লইয়্যে দারোয়ান অল, এজিদ বাহিনীরে ডাক দিল, হেই এজিদ বাহিনী অল, আমি হলাম ইমাম হোসাইন, দয়াল নবীর নাতি। তারা বেগ্গুন আগরি লইয়্যে। হবুক এত সুন্দর সুন্দর দে ফানি কিন্তু কেউ, এই যে কন নি? ফানি ন দের। তোঁয়ারারে, তোঁয়ারা যে ব্যক্তি আঁর ফোয়ারে এক্কানা ফানি হাবাই দিবা, আঁই ইমাম হোসাইন গ্যারান্টি দি, আল হাসানু ওয়াল হুসাইনু সাইয়্যিদা শাবাবি আহলিল জান্নাহ। আঁরা দুনু ভাই জান্নাতর সর্দার থাইক্কুম দে, এত্তুন ধরি ধরি তোঁয়ারারে বেহেস্তত ঢুকাই দিয়ুম দে। একজনর চেয়ারা একজনে চাই লইয়্যে, কেউ ফানি ন দের। উত্তর ফারত্তুন, ফুরাত নদীর উত্তর ফারত্তুন উগ্গা কট্টর শয়তান হরমলা বিন কাহেল, হরমলা বিন, মারে মাইন ভাবে তীর মারিল দে, হরা তো 6 মাইস্যা শিশু, ইন্দি গলই, ইন্দি বার অইয়েরে ফিসির গরি লক্ত বার অই গেল গই, মনে অর দে কিয়ামত শুরু অই গেইয়ে গই। এন ভাবে লক্ত বার অই ইমাম হুসাইনর গর্দানদি ছেঁচিয়েরে বার অই গেইয়ে গই। ইমাম হুসাইন রাদিয়াল্লাহু ফোয়াত্তুন লক্ত যেগুন বার অইয়ে ফিসির গরি, এগুন আতর তাল্লুয়ার মইধ্যে লই ফেলাইল। আল্লাহ, এই কারবালা শুরু অইল দে মনে অর দে আঁর 6 মাইস্যা শিশু দি। লক্তগুন তো মেডিত ফইল্লে মুহূর্তত কিয়ামত শুরু অই যাইবো গই। এই লক্তগুন তুই খোদারে আঁই গছাই দিলাম। কিয়ামতর দিন এক এক লক্তর ফোডার বিনিময়ে আঁর নানাজানর কোটি কোটি গুনাগার উম্মতকে বেহেশত নিয়ে যাব। সর্বপ্রথম কারবালাত শহীদ অদ্দে দুধর বাচ্চা, 6 মাসের শিশু, ইবার নাম আসগর। নান্নি জু হো, লাখো দরুদ হো, মাসুম বে খাতা হো, মাসুম বে খাতা হো, হামারা সালাম সুলতান কারবালা কো, হামারা সালাম জানানে মুস্তফা কো, হামারা সালাম। সালাতুন ইয়া। ও বাজান অল, বিরক্তি লাননি? কারবালা শুরু অই গিয়ে গই। সর্বপ্রথম শুরু অইল দে 6 মাইস্যা শিশু আলী আসগর দি শুরু অই গিয়ে গই। ইমাম হুসাইন রাদিয়াল্লাহু আর দূরর বেশি দেরি ন গরে, ফুরাত নদীত্তুন ব্যাক গইল্লো। এনে আই যার দে এই টাইমত ফিডত তীর ফইল্লো দে 12। হায়রে, হত্তর বেউফ অই গইল্লো, হিন্দুয়ে মাইল্লে মনে বুইজতো, খ্রিস্টানে মাইল্লে মনে বুইজতো, এহুদিয়ে মাইল্লে মনে বুইজতো, বেগ্গুন দাড়ি টুপিওয়ালা এজিদি মুসলমান নয় না? এইল্লা মুসলমান অল আজীবন নামাজ ফইল্লে আল্লার দরবারত নামাজ কবুল অইবো না? যেগুন নবীর আওলাদরে কতল গরি দি নামাজ নামাজ গরের, এইল্লা এজিদি মুসলমান দি ইসলাম রক্ষা ন অয়, 72 জন হুসাইনি মুসলমান দি কিয়ামত পর্যন্ত ইসলাম জিন্দা থাকবে। কিরে বা, ঠিক নে? আহা। আইয়ুন। এক হাতে ফোয়া ধইরগি, এক হাতে ওই জিনিস তীরগুন কিরের, খুলি খুলি ফেলাই দের, ফেলাই দিয়েরে তাবুত আইস্যে। শহরবানু ফোয়ারে ফানি খাবাই লইয়া, ইবা জিন্দেগিত ফানির লাই ন কাঁদিবো। ইবারে গছি ল, গছি ল হইতে তাবুর মইধ্যে 50 জন আশেকে রসুল আছে না? এক্কো দুঁরে বার অই গেল গই। ইমাম হুসাইনর ফিডুত্তুন রক্ত ফরের, ফোয়া তো শেষ অই গিয়ে গই। বুকত কিল মাইল্লো দে 50 জনে সইদাত ফরি গেল গই। উগ্গা মাসুম বাইচ্চারে কেনে এজিদ বাহিনী ন ছারিল? উগ্গা দুধর বাচ্চা নবীর বংশরে কেনে ন ছারিল হই? এই 50 জনে তলোয়ার লই বার অই গেল গই, ময়দানে কারবালাত গিয়ে গই। কজন? এই কারবালাত যাইয়েরে এজিদ বাহিনী অলরে ডাকের, তোরারে আর ছারন নাই, ন জান দিয়ুম, ন জান লইয়ুম। এক্কানা ইক্কাই ইক্কাই দুধর বাচ্চা আলী আসগররে শেষ গরি দিয়স, আঁর নবী বংশর উদ্দি আঘাত যেত্তে গরি ফেলাইয়স, আর মদিনা ফেরত ন যাইয়ুম, বউ ফোয়ারে এখতিয়ার আল্লার ওয়াস্তে দি ফেলাই আইয়ো। আইয়ো হইয়ে দে যুদ্ধ লাগি গেল গই। যা হাডা ফরে হাডিয়েরে শেষ পর্যায়ে তারা 50 জন মানুষ কারবালার জমিনত শাহাদত অই গিয়ে গই। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। 50 জন গিয়ে গই এক্কেবারে। এহন মানুষ আছে দে 21 জন? নবী ফরিবারর আছে দে একজন গিয়ে গই, ইবা আলী আসগর। ইবা আলী আসগর রাদিয়াল্লাহু একজন, বাকি আছে দে 21 জন। এক এগ্গা নওজোয়ান অল বার অর, বার অইতে বার অইতে ছারি দঅ। ইমাম হুসাইন রাদিয়াল্লাহু হদ্দে লাগাম ধরাই দঅ আঁরারে, যাইয়ুম গই। কারবালাত যাইতে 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 নবী বংশর প্রায় তাবু খালি অই গিয়ে গই। বাকি আছে দে মাত্র কয়েকজন ফুরুষ। এর মইধ্যে সর্বপ্রথম আইল দে ইমাম হাসান রাদিয়াল্লাহু তাআলা আনহুর বড় বেটা ইমাম কাসেম রাদিয়াল্লাহু তাআলা আনহু। ইমাম ইবা ইমাম হুসাইন রাদিয়াল্লাহুর ডাকত আইস্যে, "চাচা, তাবু খালি অই গিয়ে গই, ফুরুষর মইধ্যে মনে অর দে আঁরা চাইর ফাঁচজন আছি, আর কেউ নাই, মাইয়াফোয়া তিনজন চাইরজন আছে, আর কেউ নাই। যে মদিনাত্তুন আইস্যি, এই মদিনাত আর ফেরত ন যাইয়ুম, খালি যেত্তে অই গিয়ে গই, এই কারবালাত যাইয়েরে যুদি শহীদ অই যাইত ফারি, আঁর বাফও কিয়ামতর দিন হইত ফারিবো, আমি শহীদের আব্বা।" ইমাম কাসেম রাদিয়াল্লাহু, ইমাম হাসান রাদিয়াল্লাহুর বড় বেটা। ইবা ভাইফুতরে বুগত লইল। "ও ফুত, তুঁই যাইত ফাইত্তা ন।" "কিয়া?" "আঁই আঁর ভাই হাসানর লই চুক্তি অইয়্যে।" "কি চুক্তি অইয়্যে?" "আঁর মাইয়াফোয়া সকিনার লই তোঁয়ারে শাদি দিয়ুম।" বড় গরি সুবহানাল্লাহ। আমার মেয়ে সকিনাকে তোমাকে কি দিব? এটা আমার ভাইয়ের সাথে চুক্তি অইয়্যে। ইমাম কাসেম রাদিয়াল্লাহু দুই নয়নদি ফানি ফরের। "চাচা, তুঁই এইল্লা হইবা দে ইয়ান আঁরও জানা আছে, হতা ইয়ান হইবা দে জানা আছে। আঁর আব্বা যেদিন দুনিয়াত্তুন ফর্দা গরে যারগই রওজা মোবারকত, জান্নাতুল বকির মইধ্যে আঁর আব্বা ইমাম হাসান রাদিয়াল্লাহুরে যেত্তে দাফন গরের, আঁর আব্বা যাইবার আগদি আঁরে এক্কান জিনিস দি গেইয়্যে, ইয়ান আতত দি হদ্দে, ও ফুত, ইয়ান ন খুইল্লো, ধরি রাইক্কো, ঢাকত রাইক্কো, ফকেটত রাইক্কো, জুব্বার ভিতরে রাইক্কো, আসকনত রাইক্কো, তই হনদিন মিত্যু চোগে দেইলে, হনদিন মিত্যু চোগে দেইলে, তারফর জিনিস ইয়ান একদিন খুলিয়েরে চাইয়ো।" উচ্চস্বরে বলুন, সুবহান। ইমাম কাসেম রাদিয়াল্লাহু হদ্দে, আজিয়া তো মিত্যু চোগে দেখির। আজিয়া মৃত্যু চোগে দেখির। চাচা, মনে অদ্দে জিনিস ইয়ান খুলিবার টাইম আই গেইয়ে গই। চাচায় হদ্দে, আর কি গরিবে, তইলে খুলো না। এই জিনিস ইয়ান ইমাম হাসান রদিয়াল্লাহু দি গেইয়ে দে, تعظيمه عند ذكره ومن علامة رسول الله صلى الله عليه وسلم। অ ফুত ইমাম কাসেম, হনদিন মৃত্যু চোগে দেইলে ঢাকদি যুদি তোঁয়ার চাচা ইমাম হোসাইন থাকে, আগে তুঁই নিজর জানরে কোরবান দিবা, তারফর তোঁয়ার চাচারে আল্লার উফর ছাড়ি দিবা। আগে তুঁই নিজর জানরে কোরবান দিবা, তারফর তোঁয়ার চাচারে আল্লার উদ্দি কি দিবা? ইমাম হোসাইন রদিয়াল্লাহুর আর মাত নাই। হায়রে, কি ভাইয়ে কি জিনিস লেখি গেল গই। বুগত বাজাই ধরি লাগাম ধরাই ফাটাই দিল। ফাটাই দিতে দিয়ে যাইয়েরে কারবালাত আর দেরি ন গরে, যুদ্ধ গইত্তে গইত্তে শাহাদত অই গিয়ে গই। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। এহন ফুরুষ বাকি আছে দে তিনজন। হজন? একজন অইলদে ইমাম হোসাইনর অসুস্থ ছেলে জয়নুল, আর একজন অইলদে ইমাম হোসাইনর বড় বেটা আলী আকবর রদিয়াল্লাহু, যিবার চেহেরা মোবারক শেকেলে মোস্তফা, আঁর নবীর সুরত মোবারক। ইবা মক্কা মদিনার রাস্তাত আঁডিলে দুনু ঢাকদি বলে লাইন অই যাইতো দে, আঁর রসুল আইয়ের। আঁর রসুল আইয়ের, মক্কা মদিনার মানুষ লাইন অই যাইতো গই। ইবা শেকেলে মোস্তফা আছিল। বইন দুঁরি আইস্যে, ছোড ছোড দুয়ো ফোয়া আছিল, জয়নাব বেগমর ছোড ছোড দুয়ো। উগ্গুয়ার নাম মোহাম্মদ, উগ্গুয়ার নাম আউন। দুনুয়ারে ধরি আইন্যে, অ ভাই, তোঁয়ার ফোয়া আলী আকবররে আগে ফাটাইবার আগদি ফোয়া দুনুয়া, এই দুনুয়া ল। এগুনরে ঘোড়ার ফিডর উদ্দি তুলি দঅ, এনে যাইয়েরে শহীদ অই যাউক গই। আঁই যেন আঁর নবীরে হইত ফারি, আঁই শহীদর মা। আরে দুধর বাছল। দুয়ো ছোড ছোড বাইচ্চা। অ বইন, হন ফরীক্ষাত ফেলাই দিলা। শেষ পর্যায়ে মোহাম্মদ এবং আউন জয়নাব বেগমর দুয়ো ছোড ছোড মাসুম বাইচ্চারে যেত্তে আঁডাই দিয়ে কারবালা উজু, ফোয়া দুনুয়া আঁডি আঁডি যাইয়েরে, অ ফুতাইন, আর ফিরি ন আইয়ো, আঁরাত্তু আর ফিরি যাইতো মনে ন গর। এই ছোড ছোড দুধর বাছা দুনুয়ারে ফাটাই দিয়ে, দুনুয়া শহীদ অই গিয়ে গই। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। তাবু হালি অই গিয়ে ভাই। তাবু কি অই গিয়ে গই? হালি অই গিয়ে গই। এহন বাকি অইলদে আলী আকবর। যিবা শেকেলে মোস্তফা কইলাম, বড় ফোয়া, উইবা তো লেডাত অসুস্থ অইলে অইয়ে দে, ফরাত্তুন উডিত ন ফারের জয়নুল আবেদিন রদিয়াল্লাহু তাআলা আনহু। আলী আকবরে হদ্দে, আব্বাজান, আর দেরি ন গরিগন, তাবু হালি অই গিয়ে গই। আঁর ছোড ভাই, দুধর বাছা 6 মাসর শিশু আলী আসগর যেডে শহীদ অই গিয়ে গই, আঁই আর মদিনা ন যাইয়ুম। আঁই এদ্দুরতই শাহাদত অইয়ুম। ইমাম হোসাইন রদিয়াল্লাহু ফোয়ারে বুগত বাজাই লাইক্কে দে, অ ফুত, আঁই আঁর নানাজানর হতা যুদি খিয়াল অইতো তোঁয়ারে চাই থাইকতাম। এহন তুঁই যুদি শহীদ অই যঅ গই, আঁই হারে চাইয়েরে দিন হাডাইয়ুম? ইমাম হোসাইনে হাইনতে হাইনতে শেষ পর্যায়ে, আব্বাজান, বেশি মায়া গইল্লে অইতো ন, যেডে অনর দুধর বাছা 6 মাসর শিশু আলী আসগর গিয়ে গই, অনর বইনর দুয়া দুধর মাসুম বাইচ্চা গিয়ে গই, মুসলিম ইবনে আকিলর দুয়া ফোয়া মোহাম্মদ ইব্রাহিম যেডে গিয়ে গই, এডে আঁরে মহব্বত আর ন দেহাইয়ন, আঁরে অনে এক্কানা দোয়া গরি কারবালা ছাড়ি দঅ। উচ্চস্বরে বলুন সুবহান। করুণ কাহিনী ন না বা, করুণ কাহিনী ন না, এইল্লা ঘটনা মুসলমান মুসলমানর ভিতর আর অয় না। এই এজিদ বাহিনীগুন আজীবন নামাজ ফইল্লে বেহেস্তর গ্যারান্টি দিত ফারিবো না? শেষ পর্যায়ে আলী আকবররে সাজাই দিল, অ ফুত যঅ, তইলে আঁই আর কিছু গরার নাই। আব্বাজান যাইবার সমত হই দে, আঁই যুদি ঘোড়াত্তুন ফরি যাই গই, অনে এক্কানা আঁরে আই বুগত লইয়ো। আঁই যুদি ঘোড়াত্তুন কারবালাত ফরি যাই গই দে, তীর মারি ফেলাই দে দে, তইলে অনে আঁরে এক্কানা বুগত লইলে আঁর নানাজানর খুশবু ইয়ান, রসুলর খুশবু ইয়ান আঁই অনর ভিতরত্তুন ফাইয়ুম। উচ্চস্বরে বলুন সুবহান। ফিডর মইধ্যে যেত্তে আত বুলাই দিল, ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহু যেত্তে আলী আকবররে আত বুলাই দিয়ে, এক্কান আলাদা বল আই গিয়ে। এক্কান আলাদা কি আইস্যে? কারবালাত গিয়ে গই। কারবালাত যাইয়েরে যেত্তে থিয়াইল, দাঁড়াইলেন, এজিদ বাহিনী মনে গরি দে নুরুন্নবী আই গিয়ে গই। হন হডে দুঁরিবো? মানে রসুলে পাক কারবালাত এক একজন দুঁরা শুরু গইল্লো। আলী আকবর হদ্দে, দুঁরি লাভ নাই। তোঁয়ারা যিবা ধারণা গইত্তো হইয়ো রসুল, আঁই রসুলর এই নাতি, শেকেলে মুস্তফা। আইয়ো, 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 আইয়ো। আইয়ো হইতে হাঁছে আইস্যে, তলোয়ার বার গরিয়ো ভাই, কচু যেইল্লা কাডে, এজিদ বাহিনীরে, হাজার হাজার এজিদ বাহিনীরে এইল্লা গরি কাডি ফেলাই দিয়ে। এক্কা বড় গরি হঅ না। ওই বাফে ফিডত আত বুলাই দে, হযরত আলীর বল আই গিয়ে দে। কচু কাডনিয়া কাডি বিছাই ফেলাইল কারবালা। আর বাদ বাকিগুন যাই ফাআরত উইট্টে গই ডরে, এজিদ বাহিনী গেইয়ে গই ধাইয়েরে। মানি যুদ্ধ শেষ অই গেইয়ে দে, এইল্লা অই গেইয়ে গই। এই আলী আকবরর কাডানি দেখি। আলী আকবর রাদিয়াল্লাহু বেগ্গুন যেত্তে গেইয়ে গই, ঘোড়া লইয়েরে আবার এ রিটার্ন উগ্গুয়া ব্যক্তি কারবালাত্তুন ফেরা ফাইদ্দে। ইবার নাম আলী আকবর রাদিয়াল্লাহু, যিবার চেহারা রসুল পাকর চেহারা মোবারক, রিটার্ন ফেরা ফাইস্যে তাবুত। আব্বাজান, তোঁয়ার আলী আকবর এই জালিম অলরে কচু কাডা কাডিয়েরে, জয় গরিয়েরে ফেরত ফাই গেইয়ে গই। ইমাম হোসাইন রাদিয়াল্লাহু দেখিয়েরে চোগর ফানি ছাড়ি দিল, ফুত কেনে আই গেলা? হদ্দে বেগ্গুন ধাইয়েরে ফাআরত উইট্টে গই। ইমাম হোসাইন রাদিয়াল্লাহু বেড়াই ধরি গিয়ে, আব্বাজান, আঁই আলী আকবররে হইদ্দে, আজিয়া 4-5 দিন অইতো তো হানা নাই, ফানি নাই, কিচ্ছু নাই। আঁই যুদি এক গেলাস ফানি ফাইতাম, তইলে এইল্লা 22,000 এজিদরে আঁই তলোয়ারর আগাল লই ফেলাইত ফাইত্তাম। আঁই আব্বাজান এক গেলাস ফানি ফাইলে অইতো, আঁর ভিতরে ফাডি যার গই। ইমাম হোসাইন রাদিয়াল্লাহু হদ্দে, ফুত কি হইতাম তোল্লাই বুলি, কি হইতাম? তোঁয়ার ছোড উগ্গুয়া ভাই দুধর বাচ্চা আলী আসগর ফানি ন হাই গেইয়ে গই দে ন না? আঁই তোঁয়ারে ফানি হত্তুন দিয়ুম, এক্কান হাম গরিত ফারো। তুঁই আঁর জিব্বাগান এক্কানা চুঁইত ফারিবা, কারণ ইয়ান নানা জানে চুমা দিয়িল। ইয়ান রসুলে পাকে কি দিয়িল? এডে টান দিলে আঁত্তে লাদে তুঁই এক্কানা কিছু শক্তি ফাইবা। শেষ পর্যায়ে আলী আকবর রাদিয়াল্লাহু তাআলা আনহু ওই জিব্বাত ইক্কিনি টান মাইল্লো, দেখেদ্দে জান্নাতি ঘ্রাণ বারর, শরীলর এক্কান তাকত আইয়ের। উচ্চস্বরে বলুন সুবহান। আব্বাজান, এজিদ বাহিনী আইবো। দূরে দারত্তুন বিষ্টির মতো আঁরে তীর মারিলে, আর তলোয়ারে তো লগ ফাইতাম ন। ঘোড়াত্তুন ফরি গেলে আব্বাজান, আঁই অনরে ডাক দিয়ুম, এক্কানা আইয়েরে তীরগুন টানি সোরাই লই আঁরে এক্কানা বুগত লইয়ো। ও ফুত, কি হইলে, এগুন হন খেলা চলের, হনডইক্কা আলামত চলের? আবার ইক্কিনি গরি জিব্বার টান মারি আলী আকবর রাদিয়াল্লাহু কারবালাত গেল গই। কারবালাত যাইয়েরে এদে যুদ্ধ শুরু গইল্লো, বল আইস্যে না? এজিদ বাহিনীরে কচু কাডা কাইট্টে কাইট্টে এজিদে হদ্দে, ইবা হন আই গেল গই, ইবা যুদি এইল্লা গরে দে অয়, তইলে তো বেগ্গুনরে কি গরি দিবো? মারি ফেলাইবো। শেষ পর্যায়ে এজিদ অলে নতুন কৌশল অবলম্বন গইল্লো, ইবারে চতুর্দিকেত্তুন বিষ্টির মতো কি মারো? তীর মারো, ঢাকে ফাকে আর যঅনর দরকার নাই। শেষ পর্যায়ে নয়া কৌশল অবলম্বন গরি ইমাম আলী আকবর রাদিয়াল্লাহুরে বিষ্টির মতো তীর মাইল্লো দে, 100 মতান্তরে 4300 তীর শরীলত ঢুকি দে। শেষ পর্যায়ে ঘোড়াত্তুন ফরি গেল গই, ফরি গেইয়ে মত্তর ডাক দিয়ে, ও আব্বাজান, আমি ঘোড়া থেকে পড়ে গিয়েছি, মনে হয় দুনিয়ার থেকে শাহাদত হব, আপনি একটু তাবুত থেকে আমার কাছে আসেন। উচ্চস্বরে বলুন সুবহান। ইয়ান ইমাম হোসাইন রাদিয়াল্লাহু কারবালাত্তুন দুই মঞ্জিল দূরে ডাক মারি গিয়ে দে, খবর অই গিয়ে গই। আল আশিকু ওয়াল মাশিকু লা ইয়ানামু। আশেক মাশেকে ডাক দিলে ইবা 1000 মাইল দূরে উনা যায়। আরে ফোয়া যেত্তে ঘোড়াত্তুন ফরি গিয়ে গই, ইমাম হোসাইন দেরি ন গরে ফলাত। মতর দিয়ে দুঁর। কারবালাত যাই দেখেদ্দে আলী আকবর ফরি গিয়ে গই। আব্বাজান এহনো লু আছে, অনরা দি তীরগুন বার গরন। ইমাম হুসাইন রাদিয়াল্লাহু তীরগুন বার গরার ফরে আব্বাজানে বলে অনর বুগত আঁরে লই ফেলো। এজিদ অল তো দাগি গই বউত দূরে, বুগত লইয়েরে, অ ফুত, দেখেদ্দে চোখ বন্ধ গরি ফেলার, অ ফুত জর গইদ্দে না। আব্বাজান, আনা রব্বি ইজ্জতি, আল্লার ইজ্জতর কসম গরি হইদ্দে, আঁর আগদি যেদুয়া মানুষ অনরে মহব্বত গরি, নবী ফরিবাররে মহব্বত গরি শহীদ অই গিয়ে গই, এগুলো সবাইকে আমি আমার নানাজানের সঙ্গে জান্নাতে হাঁটতে দেখতেছি। বেয়াগ্গুনরে জান্নাতত হাঁডেদ্দে আঁই চোগে দেখির। আব্বাজান, অনত্তু প্রয়োজন অইলে অনেও তরাতরি আই যাইয়ুন। অনত্তু দরহার অইলে অনেও তাড়াতাড়ি আই যাইয়ুন। বেগ্গুন নানাজানে বেগ্গুনরে লইয়েরে দে জান্নাতর বাগানত হাঁডের। এইল্লা হইয়েরে দুনিয়াত্তুন গেলগই, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ফুরুষ আছে দে হজন? উগ্গুয়ার নাম জয়নুল আবেদিন। ইমাম হুসাইন রিটার্ন কারবালাত্তুন ফেরত আই গেলগই। মহিলা আছে দে শহর বানু, স্ত্রী জয়নাব বেগম, বড় বইন, মা ফাতেমার মেয়ে। সকিনা খাতুন, ইমাম হুসাইন রাদিয়াল্লাহুর মেয়ে। হতা বুঝত আইয়ের না? হজন? তইলে ফুরুষ ফা যাদ্দে একজন জয়নুল আবেদিন। ইমাম হুসাইন হদ্দে জয়নুল আবেদিন বড় হষ্ট গরি উইট্টে। উডিয়েরে আব্বারে ডাইক্কে, আব্বা, আঁরে তাবুর বার গরন, গরিগে কারবালা দেখন, দেইক্কে। আব্বাজান, আঁরে এনে গোড়াত তুলি দঅ। আঁই আঁডিতো ফাইত্তাম ন, যাইতো ফাইত্তাম ন। গোড়াত তুলি দঅ, আঁই এনে যাই শহীদ অই যাইগই। হায়, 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 হায়। আঁরে এনে তুলি দঅ না, আঁই যাই শহীদ অই যাইগই। ইমাম হুসাইন রাদিয়াল্লাহু হদ্দে, ফুতলে, তুঁই যুদি শহীদ অই যঅগই, আঁর নানার বংশত তো আর হনো কেউ ন থাকিল, আওলাদে রসুল তো আর কেউরে ফা যাইতো ন। তুঁই যা ফইত্তো ন, আঁই যাইয়ুম দে কারবালাত, আঁই তুঁয়ারে হযরত আলী রাদিয়াল্লাহুর বেলায়তর পাওয়ারগান তুঁয়ার ভিতর ঢুকাই দিয়া ফরিবো। কিয়ামত ফইয্যন্ত তুঁই জয়নুল আবেদিনর বংশ দি রসুলর বংশ কিয়ামত ফইয্যন্ত জিন্দা থাকবে। গোটা পৃথিবী একত্র অইলেও তুঁয়ারে কেউ মারিত ফাইত্তো ন। আঁই ইয়ান দোয়া গরি যাইয়ুম। তুঁই আঁর বুগত বাজো। বুগত বাজাইল, বাজানর ফরে বেলায়তর পাওয়ারর ইসিম অল ফরের ইমাম হুসাইন রাদিয়াল্লাহু। দে শক্ত অইয়ে, স্থির অইয়ে, অ ফুত, তুঁয়াত্তু যুদ্ধত আর যা ফইত্তো ন, আঁই আব্বা গেলে অইবো, আঁই শাহাদতে যাইয়ুম গই। তুঁই গোটা যুদ্ধ পর্যবেক্ষণ গরিবা। কারবালার ফরেও ঘটনা অইবো। এগুন বেগ্গুন চাইয়েরে তুঁয়ারারে কেউ মারিত ফাইত্তো ন। একদিন না একদিন তুঁয়ারা মদিনা ফোঁছিবা। কিন্তু যাইয়েরে কেউরে মাতা ফইত্তো ন। রসুল পাকর রওজা, নানাজানর রওজাত ঢুকি ডাইরেক্ট যা ঘটনা চোগে দেইক্কো এগুন বেগ্গুন নানাজানরে রওজা মুবারকর মইধ্যে বুঝাই দিবে। ইমাম হুসাইন রাদিয়াল্লাহু হদ্দে, বেগ্গুন নানাজানরে ঘটনা উন হইবে। জয়নুল আবেদিনর বয়সত হনোদিন ন আসে, হদ্দে ন না? বয়সত হনোদিন নাতিয়ে চাইয়ে, মদিনাবাসী চাইয়ে, মক্কাবাসী চাইয়ে, বউয়ে চাইয়ে, ফোয়া চাইয়ে, অনে ন আইত্তে গেলাইগ্গুন। হদ্দে কেনে আইস্যুম, আসিবার আগে কারবালা তো চোগত ভাসের। কেনে আইস্যুম, কারবালা চোগত ভাসের। কাবা শরীফ যেত্তে জয়নুল আবেদিন তোয়াফ গইত্তো গেইয়ে, হাজারে আসওয়াদ ফাত্তরে জয়নুল আবেদিনর লয় হতা হোয়া শুরু গরি গিয়ে। ইবার নাম জয়নুল আবেদিন। হাজারে আসওয়াদ ফাত্তর ভাঙা। ইন গোড়া নাই আর। এ হাজারে আসওয়াদ ফাত্তরে আওলাদে রসুলর লয় হতা হইল। গোটা হাজি অলরে হদ্দে, উগ্গুয়া ব্যক্তিরে আঁই চিনার মতো চিনি, ইবা আর কেউ ন, ইবা আওলাদে রসুল জয়নুল আবেদিন। আঁই চিনার মতো চিনি, হাজারে আসওয়াদ ফাত্তরে হদ্দে, কাবায়ে মুআজ্জামাত দাঁড়াইয়েরে। এই টাইমর মইধ্যে হানিফা, হযরত আলীর বেটা, ইবাও হাঁছে আছে। ইবা হদ্দে ক্ষমতা আন আঁই লই। হানিফারে জোয়াব দেদ্দে হাজারে আসওয়াদ ফাত্তর। তুঁইও এহন উপযুক্ত ন, এহনো জয়নুল আবদিন আওলাদে রসুল জিন্দা আছে। আহা। যুদ্ধল্লাই রেডি অই গিয়ে, শেষ অই গিয়ে গই, হতাহান মুদা মারি দিত, ন মাইত্তো। ইমাম হোসাইন রদিয়াল্লাহু মওলা আলী শেরে খোদার কোত্তা ইবা ফিন্দি, জুলফিকার সাইফুল্লাহ তলোয়ার আতত লইল। বইনে আনি জয়নাব বেগম আতত তুলি দিল। মহিলা অলরে ডাইক্কে ইমাম হোসাইন রদিয়াল্লাহু, "ও বইন, তোঁয়ারাল্লাই চিন্তা লার।" ইমাম হোসাইন রদিয়াল্লাহু হদ্দে, "ও বইন, তোঁয়ারাল্লাই চিন্তা লাগের।" কিয়ের চিন্তা? আঁর ফোয়া দুয়া দি ফেলাই কারবালা। ভাইয়েরে হদ্দে, কিয়ের চিন্তা? হদ্দে চিন্তা গরির দে, এজিদ বাহিনী উন দাড়ি টুপি রাখি, এই আঁর মাইয়াফোয়া তোঁয়ারারে লই হনো মস্কারি গরের নি, নবীর আওলাদের মহিলার লই ইজ্জতর উদ্দি আঘাত গরের নি, ডরাইদ্দে। এইল্লা হইতে জয়নাব বেগমে ভাইয়েরে হঅর ঘোড়ার উদ্দি, "ও ভাই, তইলে আঁই বইনে হই দির, আলহামদুলিল্লাহিল্লাজি আকরামনা বি মুহাম্মাদান ওয়া তাহহারনা তাতহীরা।" আল্লায় আঁরাল্লাই কোরআন শরীফর আয়াত নাজিল গরি গিয়ে দে, নবীর আওলাদ যা আছে, নবীর আওলাদর মাইয়াফোয়া যা আছে, বেগ্গুন ফবিত্র। আঁরার শরীলত যে কেউ আত দিত ফাইত্তো ন, এদ্দুর গ্যারান্টি ইয়ান আঁই জয়নাব বেগমে দিত ফাইরগুম। কারণ আঁরারে ফবিত্র হনে হইয়ে? আল্লায়। ও ভাই, তুঁই নিশ্চিত মনে যুদ্ধত যাইত ফারিবা। ইমাম হোসাইন অন্তরত কি ফাইয়ে? শান্তি ফাইয়ে। শান্তি ফাইয়ে। আহা। জয়নুল আবদিনরে বুঝাই দিয়েরে যুদ্ধত গেইয়ে গই। কারবালাত যাই ফোঁইছ্যে। এজিদ বাহিনী বেয়াগ্গুন দূরে দূরে, বেয়াগ্গুনরে হাঁছে ডাইক্কে। যা মরি ধরি আছে বেয়াগ্গুনরে কি? এক্কা হঅ না। হাঁছে ডাকলেন, হাঁছে ডাকি, হাঁছে ডাকিয়েরে কি গইল্লো? ইতারা আগরি লইয়ে, এজিদ অল বেয়াগ্গুন আগরি লইয়ে। অ মা, এত সুন্দর গিয়ে, ইবা না রসুলর নাতি, ইমাম হোসাইন? অয়। অনর আঁরা যুদ্ধ ন গরিগুম, এই চঅ। অনর আঁরা? ইমাম হোসাইন হদ্দে সপরিবার গেইয়ে গই। এই যে হঅর নি? এক টিল্লা ফানি খাওয়ানোর বাদে দি হদ্দে আঁত্তু ফানির তিরান নাই তো। এই যে হঅর নি? হাম অইবো না? অনর আঁরা যুদ্ধ ন গরিগুম। ইমাম হোসাইনে হদ্দে অনরা আঁর লই যুদ্ধ ন গইল্লেও আঁত্তু গরা ফরিবো। তোঁয়ারা ন গইল্লেও আঁত্তু গরা ফরিবো, আঁই এডে শহীদ অইতাম আইস্যি দে। অলাদ বেগ গেইয়ে গই, এডে ফরি লইয়ে। আইয়ো। তই যুদ্ধ শুরু গরিবার আগে এক্কান ইমানর ফরীক্ষা গরি। ইমাম হোসাইন রাদিয়াল্লাহু আনহু যুদ্ধ শুরু গরিবার আগে এক্কান ইমানর, ইয়ান কি? হদ্দে তোঁয়ারা যা এজিদ আছো, এই মুহূর্তত যে ব্যক্তি এজিদর দল ছাড়ি আঁর দলত আই যাইবা, এই মুহূর্তত যে ব্যক্তি এজিদরে ছাড়ি হোসাইনরে ধরিবা, ইতে বেহেস্তি। বড় ফরীক্ষা ন না? তোঁয়ারা এজিদরে ছাড়ি যে আঁই ইমাম হোসাইনরে ভালোবাসি আই যাইবা, ইতে কি? আঁই বেহেস্তর সর্দার, আঁর নানায় হই গেইয়ে। ওই হুর বিন এজিদ, এই যে হঅ না, যিবা সেনাপতি আছিল, ইবা হদ্দে বাঁচিলে 20 বছর বাঁইচ্চুম দে। মওত একদিন অইবো, কিন্তু সুযোগ ইয়ান আর ফাইতাম ন। ইতে হদ্দে, আহা, এক দুঁরে আই মাত্তর ইমাম হোসাইনর কদমত। হুজুর, আঁই সেনাপ্রধান আছিলাম দে। আঁই অনর আতত কবুল। ইমাম হোসাইন রাদিয়াল্লাহু মাথাত আত দিল। এই এজিদ বাহিনী, জান্নাতি মানুষ চাইলে ইবারে চঅ। জান্নাতি মানুষ চাইতো মনে হইলে ইবারে চঅ। তো হুর বিন এজিদরে হদ্দে, জান্নাত তো লই ফেলাইলে, যুদ্ধ গরো না। তুই ইবে সেনাপ্রধান ন না, ইবে ট্রেনিং ন না। এই যে যুদ্ধ শুরু গইল্লো ভাই, এনে কুরার সানান হাডের দে। এজিদ বাহিনী অলে হদ্দে ইয়া তো আরো উল্টো অই গেইয়ে ঘটনা। মেইন মাথা গেইয়ে গই। গেইয়ে দে গেইয়ে, আঁরারে কুরাত চার নান? হাডার দে। আহা। ইমাম হোসাইন রাদিয়াল্লাহু চাইলইন। হাইট্টে, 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 হাইট্টে শেষ পর্যায়ে আর আডিয়াইন ন ফারের। ইতারা আবার ফুরানা কৌশল অবলম্বন গইল্লো। কি মারন? তীর মারন, তীর মারিয়েরে ঘোড়াত্তুন ফেলাই দিল, ফরি গেল গই। ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহু নুরানি আতে বেশ্যাগারাত এক্কান আত বুলাই দিল। জান্নাতত গেইয়ে গই। ইমাম হোসাইন রাদিয়াল্লাহু তলোয়ার বার গইল্লো। ইয়ান তো যেইল্লা এইল্লা তলোয়ার ন, সাইফুল্লাহ। মারে মা। হইল্লা গরি যে হাইট্টে ইমাম হোসাইন রাদিয়াল্লাহু, হইত ফাইত্তাম ন। তলোয়ার এগুন তো কিচ্ছু না। দুনিয়ার তলোয়ার এগুন কিচ্ছু না, ইয়ান সাইফুল্লাহ আইস্যে দে। কচু হাডনি হাইট্টে হাইট্টে এজিদর লাশকে লাশ, লাশকে লাশ, লাশকে লাশ ফরি রইয়ে। যিন্দি যার ইন্দি, আগা বাজিলেও মরি যার, তলোয়ার বাজিলে ইত্তে শেষ অই যার গই। মরাকে মরা, মরাকে মরা। শেষ পর্যায়ে বাঁচিত ন ফারি আর কয়েকজন আছিল, বেগ্গুন ফাত ধরি গিয়ে গই। ইবাল্লা আর ফারন যাইতো ন। বেগ্গুন হডে গেইয়ে গই? মানি যুদ্ধ কেম অই গেইয়ে গই, কয়েক ঘন্টা গেইয়ে গই, এজিদ বাহিনী আর ন আইয়ের। তে ইমাম হোসাইন রাদিয়াল্লাহু ঘোড়া লইয়েরে আস্তে গরি সিনা ফাডি যার গই, ফানির লাই আস্তে গরি যাই ফুরাত নদীত গেল, ঘোড়াত্তুন নামিল, নামিয়েরে এক কোশ আন্দাজ কি লইল? ফানি লই মুখত দেদ্দে এই টাইমত 6 মাসের শিশু, দুধের বাচ্চা আলী আসগররে দেখেদ্দে নিজের চোগত ফানির মইধ্যে ভাসের। ফানি আতত্তুন কি গরি দিল? ফেলাই দিল। আঁর নানাজানত্তুন হাউজে কাউসারর ফানি হা ফরিবো। দুনিয়ার ফানি মনে অর আর নসিবে নাই। আবার ঘোড়াত উডি যুদ্ধর ময়দানত আই গেল গই। এজিদ বাহিনী অলরে হদ্দে, আর তোরা উদু উদি দূরে দারে ন থাকিস। আঁই হনো মদিনা ফেরত যাইতাম ন, আঁই শাহাদত অইয়ুম দে। আঁই মদিনা হনো আর ফেরত যাইতাম ন। মঞ্জিল এডে, আঁর শাহাদতর মঞ্জিল এডে। আয়, আয়, আয়। আর উদু উদি বই ন থাকিস। আর উদু উদি বই ন থাকিস। তইলে হুর বিন এজিদের ফরে সেনাপ্রধান উগ্গুয়ার নাম হইলাম দে? হ্যাঁ? আমর বিন সাদ। আমর বিন সাদ। সেনাপ্রধানে হদ্দে, এহন আঁরা তো ইমাম হোসাইনরে ন মারিয়েরে জাগাত যাইত ফাইত্তাম ন। এহন ইবারে মারিতো ন ফারির। এসে হ। জাগাত যাইত ফাইত্তাম ন ইবারে, এহন কেন গরিগুম? তে এহন কি বুদ্ধি খাডাইল আমর বিন সাদে। কি বুদ্ধি খাডাইল? হদ্দে ইমাম হোসাইনরে যে মারিত ফারিবি, ইতারে ইরাকের মোসল এক্কান অঙ্গরাজ্য আছে, ইয়ান দি ফেলাইয়ুম। এক্কান গোডা অঙ্গরাজ্য ইতারে, যে ইমাম হোসাইনরে মারিত ফারিবি। তো লুভি মানুষ বউত আছে তো। উগ্গুয়া সিনা টাইট ওয়ালা উগ্গুয়া মানুষ বার অইয়ে, সিনা ইয়ান এত্তর ফাডানের মতো। ইতার নাম আছিল তারেক বিন শীষ। ইতে হদ্দে আঁই ফাইরগুম, রাইজ্য যেত্তে এক্কান দি ফেলাবো বিলে হর। আঁই ফাইরগুম। ইতে এক দুঁরে ইমাম হোসাইন রাদিয়াল্লাহু হাঁছে আইস্যে, সিনা টাইট ওয়ালা ইতে। ইমাম হোসাইন রাদিয়াল্লাহু হদ্দে, আইরে, তুই না আই গেলি দে রাইজ্য লইবাল্লাই, আঁরে মারিবাল্লাই। ইমাম হোসাইন রাদিয়াল্লাহু সাইফুল্লাহ তলোয়ার ইয়ান দি ফেডদি গল্লাই ইতারে 1 ঘন্টা আলগাই রাইক্যে এডে। 1 ঘন্টা তলোয়ারর আগাত আলগাই রাইক্যে। আমর বিন সাদে হদ্দে, ওই রাইজ্য চাও ডো। যে রাইজ্যল্লাই গেইয়ে, ইতে হডে ঘুরের। আহা। বউত করুণ কাহিনী, তারে মেলা চোডে ফেলাই দিল ইমাম হোসাইন, তে তো সিধা কি মরিয়েরে গেইয়ে। আয়, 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 শেষ পর্যায়ে এই এজিদ বাহিনী আর ডাগদি ন আইন্যে, ওই ফুরানা কৌশল। তীর মারিয়েরে, আহা, তীর, বল্লম, তলোয়ার, প্রায় 2200 তলোয়ারর দাগ ফরিগিল মনে, 2400 তীরের দাগ এভাবে ফরিগিল। ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহু শেষ পর্যায়ে হদ্দে না, শাহাদতরে কবুল গরি লই ফরিগেল গই, ঘোড়াত্তুন ফরি নিস্তব্ধ অইল। তিনজন মানুষ, হাওলা বিন এজিদ, শিমর সহ, আমর বিন সাদ সহ, সিনার উদ্দি আইয়েরে কি? এসে হন নি? বই গিয়ে তিনজন ব্যক্তি। বউত চেষ্টা গরিগ্যে। তলোয়ার বউত ঘুরাইয়ে, ফাত্তি ন, ফাত্তি ন, আঁই ইমাম হোসাইন শাহাদতর প্রস্তুত, আঁত্তে লোয়া ফরিবো। তোরা যদি আর চাইর মিক্কা ছুরি চলাইলে, এহন এডে আঁরে জবে গরিত ন ফারিবি, শহীদ গরিত ফাত্তি নি। আজিয়া আঁরে এক্কানা নামাজ, দুই রাকাত নামাজ ফরিবার কি দঅ? সুযোগ দঅ। আহা। শেষ পর্যায়ে এই সিজদা উগ্গা দিয়ে দেরি, আর উগ্গাত মারি দিয়ে। ইন্না লিল্লাহি। এই হলো কারবালা। শেষ। আঁই অডে ওয়াজ গরি আইস্যি দে ইয়ান। এজিদ বাহিনীর ফরিণতি এক একজনর হইল্যা অইয়ে, কিভাবে মরিগে, ইয়ান আর এক সমত আইলে হইয়ুম। তোঁয়ারা মনে ন গরিগো, ইতারা বেগ্গুন সহি সালামতে মরিগে, এই আশা একবারে ন গরিগো। এক একজনর মৃত্যু এজিদ বাহিনী অলর। আঁই এগুন বেগ্গুন উগ্গা চার্ট গরিগি, এক একজন কিভাবে মরিগে, উন আর এক সময় হনো দিন অইলে অনরারে হোয়া যাইবো। আজিও দোয়া গরিগুন, আল্লায় জাহাঙ্গীর হুজুর আল্লায় যেন হায়াত দারাজ গরে। দুশমন বাড়ি গেইয়ে দে চোগে তো দেইখতে লাইগ্যো। কারণ উগ্গা মানুষ ফাডি উডিলে জিন্দা তাইলে নিন্দা বাড়ে, মরি গেলে যারগইও প্রশংসা গরে। এই যে হঅন নি? ইয়াল্লাই দোয়া গরিবা দে আল্লায় যেন জান মাল্লুন যেন হেফাজত গরে। আমিন। আর বিশেষ গরি আগামী 25 তারিখ আঁরার সপরিবার, আঁর তিন্নুয়া ফোয়া, দুয়া মাইয়্যা, তার মা, আঁরা বেগ্গুন মক্কায়ে মুআজ্জামা মদিনাতুল মুনাওয়ারাত আল্লার ঘরো উজু যাইর, এক্কানা সহি সালামতে যেন 25 তারিখ মতো আল্লায় যেন তৌফিক দান গরে। আঁর মারে তো আঁই আগে বড় হজ গরাই লই আইস্যি। এহন ফরিবার তারা ফোয়াছা লেদা অইলো, এক্কানা মদিনার বাতাস হাবাই আনিয়ে না। তারফরে ফরিবর্তন, ইয়া নবী সালাম। কান্দিতেন উম্মতের মায়ায়, এখনো কান্দেন মদিনায়, আশেকের কানে শোনা যায়। আলে নবী, আওলাদে আলী, সাহাবায়ে কেরাম, কাদেরি আজমিরি, গৌসে ভান্ডারি, চরবি সিরকুটি, আকা তৈয়ব তাহের সাবের শাহ, জিনকে হর হর আকা সুন্নতে মুস্তফা। جس نے نانا کی امت کے خاطر اپنا سر کو کٹی، اس حسینی شہادت پہ لاکھوں سلام، مصطفیٰ جان رحمت پہ لاکھوں سلام، شمع بزم ہدایت پہ لاکھوں سلام۔ لولا بکمالہ کشف الدجیٰ۔ আমার বাবু ভাইয়ল্লাই দোয়া গরিবান। আল্লাহ, আমার বইন এক্কান অসুস্থ। বইনল্লাই এক্কান দোয়া গরিবান, আর বেশি মহব্বত গরে, বেশি বেশি মহব্বত। তই আল্লাহ, বইনরে আল্লাহ শেফায়ে কামেলা নসিব গরো। আমিন। আমার বাবু ভাইয়রে হায়াত দারাজ গরো। আঁরার মাঝে এক্কান আজিয়া আছে, বরক ন না? এই যে হন নি? বরক ন? আল্লাহ এই বরক এগুন যেন বংশ সিলসিলা হিসাবে যেন ফোয়াছা, তের ফরে তের আওলাদ যেন, এভাবে বরক হিসাবে যেন কিয়ামত পর্যন্ত থাইবার মতো তৌফিক দান করো। আমিন। জিকির করো তো, লা ইলাহা ইল্লাল্লাহ। কিছু আমল দেখাইবো, এরকম এবাদত রিয়াজত আমাদের কাছে নাই। মাওলা রাসূলর উসিলা, দয়াল নবীর উসিলা, আমাদের জীবনর গুনাহ মাফ করে দিন। কারবালার বালুর উসিলা দোয়া করলে দোয়া কবুল। আল্লাহ, যা কিছু তেলাওয়াত করো, এই বরকতি মসজিদ, বরকতি মাদ্রাসা, বরকতি জাগা, আল্লাহ, এই আওলাদে রসুলের কদম এই জাগার মধ্যে পড়েছে, সেই জন্য আশেকে রসুলেরা আশেকের মতো।